హాయ్ హలో అండి, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నానండి. ఈ వీడియోలో మనం ఐఎఫ్బి మైక్రోవేవ్ ఓవెన్లో వెజిటేబుల్ రైస్ అనేది ఎలా తయారు చేసుకోవాలో చూద్దాము. ఇక వీడియోలోకి వెళ్ళబోయే ముందుగా నేను మీతో నా డిఐవై ఫ్లవర్ వాజు షేర్ చేసుకోవాలనుకుంటున్నానండి. ఇది కిందది వచ్చేసి ఇది బోర్న్విటా బాటిల్. దీని మీదంతా యాక్రిలిక్ పెయింట్ అండి ఇది. ఇక ఈ పై వచ్చేసి పేపర్ ఫ్లవర్. ఇది కనుక మీకు నచ్చినట్లయితే దీని వీడియో కావాలి అంటే నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. నేను దీని వీడియో అనేది షేర్ చేస్తాను. ఇక మనం వీడియోలోకి వెళ్ళిపోదాం. దీనికోసం మనం ముందుగా మైక్రోవేవ్ సేఫ్ బౌల్ తీసుకోవాలండి. అది గ్లాస్దైనా పర్వాలేదు, ప్లాస్టిక్దైనా కూడా పర్వాలేదు. ఇందులో మనం 1 by 1 స్పైసెస్ అన్నీ యాడ్ చేసుకుందాము. దీంట్లో నేను ముందుగా కొంచెం దాల్చిన చెక్క వేసాను, తర్వాత లవంగాలు, అలానే యాలకులు, షాజీరా వేసానండి. తర్వాత మనం 1 by 1 వెజిటేబుల్స్ కూడా యాడ్ చేసుకుందాం. వెజిటేబుల్స్ అనేవి మన అవైలబిలిటీని బట్టి మన దగ్గర ఉన్న వెజిటేబుల్స్ వాడుకోవచ్చు. నేనైతే ఇందులో ఓన్లీ బీన్స్ ఇంకా ఆలు వేసానండి, అలానే టమాటరు, ఆనియన్ కూడా వేసాను. ఈ వెజిటేబుల్స్ అన్నీ మనం ఇందులో వేసుకున్న తర్వాత మనం వీటిలన్నిటిని ఒకసారి మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత మళ్ళీ వీటిల్లో మనం స్పైసెస్ అన్నీ కూడా 1 by 1 యాడ్ చేసుకోవాల్సి ఉంటుంది. ఇప్పుడు మనం ఇందులో స్పైసెస్ అన్నీ యాడ్ చేసుకున్నాము. స్పైసెస్లో నేను ముందుగా దీంట్లో కొంచెం సాల్ట్ యాడ్ చేశానండి. సాల్ట్ అనేది మనం సరిపోకపోతే తర్వాత కూడా యాడ్ చేసుకోవచ్చు, అందుకే ముందు నేను కొంచెం యాడ్ చేశాను. అలానే తర్వాత కొంచెం టర్మరిక్ పౌడరు, అలానే 1 స్పూను రెడ్ చిల్లీ పౌడరు, 1/2 టేబుల్ స్పూను గరం మసాలా అన్నీ యాడ్ చేసి ఒకసారి దీన్ని బాగా కలుపుకోవాలి. అలానే నేను ఇందులో ఒక 2 టేబుల్ స్పూన్స్ కర్డ్ అనేది యాడ్ చేస్తున్నానండి. మనం ఈ వెజిటేబుల్ రైస్లో కర్డ్ అనేది యాడ్ చేయడం వల్ల దీనికి టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడు ఈ కర్డ్ అనేది ఈ వెజిటేబుల్ ముక్కలన్నిటికీ బాగా కలిసేట్లుగా ఒకసారి మనం ఈ మిక్స్చర్ని అంతా ఒకసారి బాగా కలుపుకుందామండి. కలుపుకున్న తర్వాత మనం ఇందులోనే 1 టేబుల్ స్పూను అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకుందాము. ఆ అల్లం వెల్లుల్లి పేస్ట్ కూడా బాగా కలిసేటట్టు ఒకసారి కలుపుకుందాము. ఇందులో ఫైనల్గా 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ యాడ్ చేసుకున్న తర్వాత ఒకసారి కలుపుకొని దీనిని మైక్రోవేవ్ చేసుకోవాలి. నాది ఐఎఫ్బి మైక్రోవేవ్ కన్వెక్షన్ అండి. దీని మోడల్ వచ్చేసి 30 BRC2. దీనిని హై పవర్లో అడ్జస్ట్ చేసుకొని మనం 4 మినిట్స్ కోసం మైక్రోవేవ్ చేసుకోవాలండి. 4 మినిట్స్లో మన మసాలా అనేది బాగా కుక్ అయిపోతుంది. 4 మినిట్స్ తర్వాత చూసినట్లయితే ఇక్కడ మన వెజిటేబుల్స్ అనేవి హాఫ్ కుక్ అయిపోయాయండి. ఇప్పుడు ఇందులోనే మనం రైస్ యాడ్ చేసుకుందాము. ఇక్కడ నేను 1 కప్పు రైస్ తీసుకున్నానండి. 1 కప్పు రైస్ని నేను నీట్గా కడిగి ఒక 20 మినిట్స్ నానబెట్టుకున్నాను. ఇప్పుడు నానబెట్టుకున్న రైస్ని మనం ఇందులో యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకోవాలి. కలుపుకున్న తర్వాత ఇందులో మనం వాటర్ అనేది యాడ్ చేసుకోవాలండి. వాటర్ అనేది ఎలా అంటే 1 కప్పు రైస్కి 2 కప్స్ వాటర్ పడుతుంది. 2 కప్స్ వాటర్ పోసుకున్న తర్వాత మనం ఇందులో సాల్ట్ ఏదన్నా సరిపోకపోతే ఒకసారి అన్నీ యాడ్ చేసుకొని మన టేస్ట్కి తగినట్టు అడ్జస్ట్ చేసుకోవాలి. మైక్రోవేవ్ సేఫ్ ప్లేట్తో దీన్ని కవర్ చేసుకోవాలండి. కవర్ చేసుకున్న తర్వాత దీన్ని మనం మైక్రోవేవ్ చేసుకుందాము. ఇక్కడ నేను నా మైక్రోవేవ్ని హై పవర్ లెవెల్లో 20 మినిట్స్ టైంతో అడ్జస్ట్ చేసి నేను దీన్ని కుక్ చేసుకుంటున్నాను. మీరు 20 మినిట్స్ అడ్జస్ట్ చేసుకోండి. ఒక్కొక్క మైక్రోవేవ్ అనేది ఒక్కొక్క పవర్ లెవెల్ ఉంటుందండి. మీరు మధ్యలో ఒకసారి
చెక్ చేసుకోండి. ఒకవేళ మీకు కనుక రైస్ కాలేదు అంటే ఒక 5 మినిట్స్ ఎక్స్ట్రా పెట్టుకోవచ్చు. లేదు కొన్ని మైక్రో ఓవెన్స్లో త్వరగానే అయిపోవచ్చండి. అది మీ ఓవెన్ని బట్టి మీరు టైం అడ్జస్ట్ చేసుకొని మధ్యలో చెక్ చేసుకోవాలి. ఇక్కడ నాకు 20 మినిట్స్లోనే నాకు రైస్ అనేది పర్ఫెక్ట్గా కుక్ అయిపోయిందండి. చూడండి ఎంత పొడి పొడిగా ఉందో రైసు, తడి అనేది కూడా ఏం లేదు దీంట్లో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.